มาส่งข้าวคนป่วย เป็นจั่งใดลูก อาการดีขึ้นไป ดีขึ้นแล้วจ้า เอา กินข้าว มื้อนี้ก็ได้ทอดไข่มาส่ง กินแล้วกินยาเด้อลูก นอนพักผ่อน ล่าสุดอาการไข้ของอ๊ะอายหนักพอสมควรจนออกจากห้องบ่ได้ พ่อนัทต้องได้ดูแลอย่างใกล้ชิด เอาข้าวปลาอาหารไปส่งให้กิน แล้วก็กินยาพักผ่อน สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ ดังที่ทุกคนเห็นในเบื้องต้นของคลิปนั้นเป็นคลิปสั้นๆ เกี่ยวข้องกับน้องอ๊ะอาย เกี่ยวข้องกับอาการเจ็บไข้ได้ป่วย ท่านผู้ชมเอ้ย ทำอิดก็คิดว่า ขออภัย ทำอิดก็คิดว่าตื่นเช้ามาแล้วก็จะมีคนพาไปหาหมอกหาหมอซั่นดอกวะ แต่ว่าเขาเจ้าก็ยังติดตามอาการของอ๊ะอายอยู่เด้อ บ่ต้องฟ้าวฟั่งท่านผู้ชม ทุกครั้งที่น้องอ๊ะอายเจ็บไข้ได้ป่วยนี่ คันว่าพ่อนกบ่พาไปโรงหมอนี่ โอ้ย มีคนสร้างประเด็นดรามงดราม่าหาแนวด่าพ่อจงพ่อจ๋าตลอดได้ท่านผู้ชม แต่ว่าครั้งนี้นี่คงจะบ่เป็นแนวนั้นแล้วละ เพราะว่าหยังวะติ เพราะว่ามีพ่อนัท เพราะว่ามีพ่อนัทมาดูแลอย่างใกล้ชิดเลย มื้อคืนนี้อ๊ะอายเคลื่อนไหวตั้งว่าสองครั้งสองครา บอกว่าหนาวสั่น ห่มผ้าตั้งว่าสามผืนสี่ผืน ก็บ่ดีว่าซั่นเด้ เว้าไปกินไปทุกคน หมากอิหยังก่อนนี่ หมากเขียบ ภาษาไทยเอิ้นว่าน้อยหน่าเนาะ ภาษาลาวว่าหมากเขียบ ฟังอาการอ๊ะอายเล่าแล้วหลายคนก็เป็นห่วงว่าใส่ผ้าห่มสามผืนว่า ห่วย คันว่าจั่งซั่นนี่ก็ถือว่าหนักหน่วงพอสมควรแล้วเนาะ แซ่บอยู่ ปลูกเอง แต่ว่าล่าสุดมื้อเช้านี่ทุกคนอาการก็ถือว่าหนักบ่หนัก ปกติแล้วอ๊ะอายตื่นมาอ๊ะอายก็สิออกจากห้อง ไปที่สำนักงาน ไปหากินข้าวกินน้ำ ไปหาหลิ้นกับหมู่กับพรรคกับพวก หาหลิ้นกับเอื้อยๆอ้ายๆที่อยู่ในสำนักงานนั่นแหละ เป็นตาซ้อมเต้นก็ซ้อม เป็นตาฮ้องเพลงก็ฮ้อง แต่ว่ามื้อนี้อ๊ะอายนอกจากจะตื่นสายแล้ว ยังบ่สามารถลงมากินข้าวกินน้ำด้วยตนเอง ยังโชคดีที่ย่าลำตื่นเช้าแล้วก็ครัวอยู่แต่งกินไว้ให้ แล้วก็พ่อนัททอดไข่ดาว เอาไปส่งให้ลูกสาว อยู่ในเทิงห้องเลย ก็เห็นเอาแผ่นลดไข้มาติดใส่หน้าผากไว้เรียบร้อย ฟังเสียงอาการแล้วก็เสียงเปลี่ยนไปเนาะ แต่ว่าโชคดีว่าช่วงนี้บ่มีการบ่มีงานทุกคนเอ้ย ช่วงอีกประมาณสี่หน้าห้ามื้อก็คือบ่เห็นมีคิวงานเนาะ ยังโชคดีไป คันถ้ากรณีว่ามีคิวมางานในช่วงนี้ก็ห่วย ก็ถือว่าน่าเป็นห่วงแทนอ๊ะอายอยู่เด้ท่านผู้ชมเอ้ย คนเฮาก็คือว่าแหละ มันบ่แม่นเครื่องจักร มันบ่แม่นเครื่องยนต์ ขนาดเครื่องยนต์มันก็ยังมียามเพยามพัง มันก็ยังมียามซ่อมเด้ท่านผู้ชม เครื่องยนต์ เครื่องจักร รถมอไซค์ก็มีการปะยาง ตาบยาง เปลี่ยนน้ำมันคอก เปลี่ยนน้ำมันเครื่อง คนเฮาก็สิคือกันแหละ คนยามเจ็บไข้ได้ป่วยมาก็ส่ำกับตอนเปลี่ยนถ่ายน้ำมันเครื่องหั่นล่ะติ เนาะ ส่ำกับตอนเปลี่ยนถ่ายน้ำมันเครื่อง พากันเอายุกเอายามาใส่บัวระบัดปัดสี ให้ร่างกายฟื้นขึ้นมา มาสังเกตเบิ่งอ๊ะอายนี่ค่อนข้างว่าเป็นบ่อยบ่ ก็เป็นบ่อยอยู่เด้ ปีหนึ่งๆนี่อ๊ะอายสิเป็นอยู่ประมาณสองรอบอย่างต่ำ เรื่องเจ็บไข้ได้ป่วยนี่นะ สองรอบเลยแหละ น้องอายุยังน้อยแน่ ภูมิต้านทานในร่างกายก็ยังบ่ทันมีหลาย ก็ยังบ่ทันสูง แต่ว่าก็บ่น่าเป็นห่วงดอก เพราะว่าพ่อนัทก็อยู่นำ แล้วก็พ่อนัทก็มีรถแล้ว คันกรณีว่าเป็นหนักกว่านี้ ลองติดตามอาการเบิ่ง คือเช้ามื้อนี้นี่พ่อนัทเอาข้าวไปให้กินแล้ว แล้วก็ให้บอกลูกสาวกินยา คันว่ากินยาแล้วเบิ่งอาการ คันว่ายังบ่ทันดีขึ้น ยังไข้ขึ้นสูง ข้อยคิดว่าพ่อนัทคงจะพาลูกสาวอ๊ะอายไปหาหมอแน่นอนแล้วล่ะ คงบ่ต้องไปถึงมือพ่อนก พงศกร แต่ว่าเขาก็ติดต่อประสานงานกันอยู่แล้ว ในหลังบ้านของเขาอะนะ พ่อนก พงศกรก็คงจะกิ้งก้างถามลูกสาวเรียบร้อยแล้วล่ะ หลายคนก็เป็นห่วง แต่ว่าบ่ต้องเป็นห่วงเรื่องนั้นน่ะ เป็นตาพาไปหาหมอเขาหากสิพาไป บ่เป็นตาพาไปเขาเจ้าก็หากสิวิเคราะห์ชั่งซาเบิ่ง เรื่องภายในของครอบครัว เฮาเป็น FC แฟนคลับก็เลยจะเป็นห่วงเป็นใย แบบ อยู่ห่างๆ แบบนี้มันดีแล้ว พากันส่งกำลังใจไปให้อ้าย มีพลังวังชาเนาะ พยาธิใดๆ ทั้งสิ้น คันถ้ากรณีว่า มีกำลังจิตกำลังใจเต็มเปี่ยมน่ะ พยาธินั่นก็สิหายไปแบบอย่างไววา บ่ต้องไปกินยาอีหยังต่างๆ ดอกท่านผู้ชม อันนี้คืออัปเดตล่าสุดเกี่ยวข้องกับอาการเนาะ อาการเป็นไข้แบบกะทันหันก็ว่าได้ กำลังสิเข้าอู่สู่นอนแล้วก็ว่าเป็นมาเลย อ้ายก็รายงานให้กับพ่อๆ แม่ๆ ได้รับได้ฮู้แล้วล่ะ แต่เมื่อคืนนี้พุ้น สองครั้งสองคราว แต่ว่าคลิปนี้นี่เป็นการอัปเดตล่าสุด หลายคนก็บ่ฮู้เด้ว่าหลังจากนอนตื่นมาแล้วอ้ายเป็นแนวใด ร่างกายเป็นแนวใด สุขภาพเป็นแนวใด สามารถจะลุกเดินเหินอากาศได้คือปกติบ่ หรือว่าแนวใด ก็ได้นำมาเสนอแล้ว ก็คืออ้ายบ่สามารถออกมากินข้าวกินน้ำได้ จนว่าพ่อนัดเป็นผู้ไปแต่งอยู่ครัวกิน เสิร์ฟอาหารมาป้อนให้ลูก ท่านผู้ชมเอ้ย แต่ว่าอ้ายก็กินข้าวผู้เดียวได้เด้ มื้อนี้มามีก็มีจืนไข่ทอดไข่ กินกับข้าวเจ้า ก็หวังว่าตกตอนสายๆ มาอาการจะดีขึ้นเด้อเนาะ อย่าสู่ให้ถึงขั้นไปหาหมอกหาหมอก็แล้วกัน เดี๋ยวมาเบิ่งการเคลื่อนไหวของอ้ายในตอนต่อไป แล้วก็ทั้งพ่อจ๋าย่านุ สิมีการเคลื่อนไหวอีหยังเกี่ยวกับเรื่องนี้ ไปสอดส่องเบิ่งทีมงานเอื้อยๆ อ้ายยังบ่เห็นแต่ละคนเคลื่อนไหวเทื่อ ปกติแล้ว คันเขาเจ้าฮู้ว่าอ้ายบ่สบาย เดี๋ยวเขาเจ้าก็สิพากันมาแหละ สิพากันหลั่งไหลกันมาบ้านอ้ายพี้ได้ทุกคนเลย มาดูแลมาเบิ่งแยง บางคนซ้อม ติดธุระซ้อมก็ซ้อมไป บางคนก็บ่ติดธุระเป็นคนเก่าก็สิมาเฝ้ามาเบิ่งอ้ายแหละ จักอีกจักหน่อยหนึ่งสิเห็นคลิปหลุดออกมา หลุดออกมาแหละท่านผู้ชม FC แฟนคลับ เพราะว่าคนที่ฮักอ้ายนี่เต็มอยู่ในวงนี่เนาะ คนที่ฮักอ้ายเต็มวง บ่ต้องย้านบ่ต้องกลัว ในเมื่อคนฮักหลายปานนี้แล้วก็คิดว่าบ่น่าเป็นห่วง บ่มีผู้หนึ่งก็ยังมีผู้หนึ่งสิพาอ้ายไปเนาะ โอ้ย หลายคนเลยล่ะ บ่ต้องย้านบ่ต้องห่วงเด้อ สำหรับพ่อๆ แม่ๆ FC แฟนคลับทั้งฝั่งลาวฝั่งไทยก็ได้ คลิปนี้ก็ได้นำมาเสนอเพียงแต่ส่ำนี้เด้อทุกคนเอ้ย พ่อๆ แม่ๆ ก็ฝากทุกคนกดไลค์กดแชร์กดติดตามเนาะ ที่สำคัญก็อย่ากดข้ามโฆษณา FC แฟนคลับท่านใดมีคำตำหนิติชมคำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวกันมาได้ทางใต้คอมเมนต์เนาะ ฝากคนละ 1 ไลค์ 1 แชร์ 1 ไลค์ 1 แชร์ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณากันแล้วกัน ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้บ่เว้าหลายใหญ่ห่าง ขออำลาพาจากพ่อๆ แม่ๆ FC แฟนคลับ เดี๋ยวติดตามตอนต่อไปอย่างใกล้ชิดเลยว่าอาการจะดีขึ้น หลังจากกินยากินข้าวแล้ว หรือว่าอาการจะรุนแรงขึ้น แล้วจะถึงขั้นนำส่งโรงพยาบาลบ่ ก็ให้ทุกคนติดตามช่องเจบ่าวลาวเอาไว้ให้ดีก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อนเด้อทุกคน สบายดี